바다를 참 좋아합니다. 산도 좋고 여행지도 많지만 항상 발길은 바다로 먼저 닿더라고요. 이 정도면 바다 앞에 살아야 하나 싶을 정도? 주말 하루쯤 이렇게 조용히 바다 보면서 그냥 한 잔, 많이는 못 마시지만 이런 기분이 참 좋더라고요. 큰 사치 없이 그냥 제 스타일대로요. 한 주 버티려면 이 정도 여유는 꼭 필요하더라고요. 오늘도 아침 일찍 바다 보며 힐링으로 시작했습니다. 당신의 주말은 어떠셨나요?